눈이 내리는 오후다. 발밑으로 눈이 부드럽게 눌린다. 조용히 걷는다. 눈이 밟히는 소리가 이상하게 기분 좋다. 공기는 차갑지만 날카롭지 않다. 숨을 들이마시면 폐 안까지 깨끗해지는 느낌이다. 조금 떨어진 곳에 산장이 보인다. 나무로 지어진 외관인데 생각보다 훨씬 세련됐다. 최근에 지은 아늑한 산장이다. 불빛이 넓은 창문 안에서 따뜻하게 새어나온다. 눈 덮인 풍경 속에서 그 불빛만 또렷하다. 천천히 내리는 눈들이 불빛을 반짝거리게 한다. 눈 위에 남는 발자국이 금세 뒤에서 흐려진다. 이 길은 다시 돌아가지 않아도 되는 길 같다. 문 앞에 서서 손잡이를 잡는다. 문을 여는 순간 공기가 바뀐다. 안은 따뜻하고 조용하다. 나무 향이 은은하다. 로비는 크지 않지만 천장이 높고 공간이 여유롭다. 바닥은 단단한 나무로 만들어졌고 광택은 은은하다. 괜히 목소리를 낮추게 된다. 직원과 간단히 인사를 나누고 열쇠를 받는다. 계단을 따라 위층으로 올라간다. 나무 계단이 천천히 소리를 낸다. 복도 끝, 객실 문 앞에 선다. 문을 열고 들어간다. 방은 넓다. 불필요한 것이 없다. 큰 침대 하나와 소파, 테이블, 그리고 벽난로. 타닥타닥 소리가 나는 벽난로에는 불이 이미 켜져 있다. 창문은 생각보다 훨씬 크다. 커튼을 열자 눈 덮인 산이 한눈에 들어온다. 거대한 자연의 존재 앞에 마주선 느낌이다. 그 앞에서 나는 작아졌지만 위로받는 기분이다. 짐을 내려놓고 코트를 벗는다. 몸이 한결 가벼워진다.
소파에 앉아 잠깐 숨을 고른다. 긴 비행 시간으로 피곤해진 몸이 이제부터 쉬는 기분이다. 장작이 천천히 타고 있다. 불꽃이 조용히 흔들린다. 의자를 끌어 벽난로 앞에 조금 더 가까이 간다. 불을 보고 있으면 생각이 줄어든다. 아까까지 있던 걱정들이 지금은 잘 떠오르지 않는다. 어디에 두었는지도 기억이 나지 않는다. 굳이 찾고 싶지도 않다. 어깨에 힘이 언제 빠졌는지 모르겠다. 등이 의자에 자연스럽게 기대어진다. 이 정도면 오늘은 충분히 잘 해낸 것 같다. 테이블 위에 소설책 한 권이 놓여 있다. 손에 들고 천천히 넘긴다. 종이 넘기는 소리가 불타는 소리와 겹친다. 몇 장을 읽다가 한 문장에서 눈이 멈춘다. 그 순간만큼은 세상이 온전히 멈춰 있었다. 이 문장이 지금 이 방을 그대로 말해주는 것 같다. 창밖에는 눈이 조용히 내리고 벽난로는 아무 말 없이 타오른다. 책을 덮고 옆에 내려놓는다. 지금은 더 읽지 않아도 될 것 같다. 모닥불과 따뜻함과 이 의자면 이미 충분하다. 잠시 후 침대에 다가간다. 이불을 살짝 만져본다. 생각보다 훨씬 푹신하다. 침대에 눕는다. 몸이 자연스럽게 가라앉는다. 창문 밖에는 여전히 눈이 내리고 있을 것이다. 확인하지 않아도 알 수 있다. 이곳의 밤은 조용하고 느리다. 오늘은 더 생각하지 않아도 된다. 내일도 굳이 걱정하지 않아도 된다. 지금 이 순간은 이미 안전하다. 눈은 천천히 무거워진다. 숨은 길고 느려진다. 불은 아직 타고 있다. 산장은 아무 말도 하지 않는다. 그래서 더 편안하다. 벽난로는 계속 타고 있다. 불은 자기 속도로 장작을 태운다.
숨이 들어오고 나간다. 눈은 계속 내리고 있다. 산은 그 자리에 그대로 있다. 이 침대는 지금도 몸을 잘 받쳐주고 있다. 아무것도 잘하고 있지 않아도 괜찮다. 지금은 이렇게 잠들어도 된다. 벽난로 속 나무가 천천히 숨을 쉰다. 불꽃은 급하지 않고 소리는 낮다. 밖에서는 눈이 계속 내리고 있다. 발자국은 없고 세상은 조용하다. 이 방 안에서는 아무 일도 일어나지 않는다. 불이 타는 소리와 숨이 섞인다. 들이마시고 내쉬고 그 사이를 불빛이 채운다. 시간은 흘러가도 괜찮고 멈춰 있어도 괜찮다. 창밖의 설사는 아무 말이 없다. 벽은 두껍고 공기는 따뜻하다. 지금 필요한 건 아무 결정도 아니다. 그저 여기 있다는 사실뿐이다. 불꽃이 조금 흔들리고 다시 고요해진다. 눈은 계속 내려 모든 소리를 덮는다. 이 방은 담을 잘 알고 있다. 몸이 더 깊이 침대에 잠긴다. 생각은 불씨처럼 작아진다. 괜찮다. 지금은 이렇게 잠들어도 된다. 벽난로 속 나무가 천천히 숨을 쉰다. 불꽃은 급하지 않고 소리는 낮다. 밖에서는 눈이 계속 내리고 있다. 불은 아직 타고 있다. 산장은 아무 말도 하지 않는다. 그래서 더 편안하다. 벽난로는 계속 타고 있다. 불은 자기 속도로 장작을 태운다. 숨이 들어오고 나간다. 눈은 계속 내리고 있다.
산은 그 자리에 그대로 있다. 이 침대는 지금도 몸을 잘 받쳐주고 있다. 아무것도 잘하고 있지 않아도 괜찮다. 지금은 이렇게 잠들어도 된다. 벽난로 속 나무가 천천히 숨을 쉰다. 불꽃은 급하지 않고 소리는 낮다. 밖에서는 눈이 계속 내리고 있다. 발자국은 없고 세상은 조용하다. 이 방 안에서는 아무 일도 일어나지 않는다. 불이 타는 소리와 숨이 섞인다. 들이마시고 내쉬고 그 사이를 불빛이 채운다. 시간은 흘러가도 괜찮고 멈춰 있어도 괜찮다. 창밖의 설사는 아무 말이 없다. 벽은 두껍고 공기는 따뜻하다. 지금 필요한 건 아무 결정도 아니다. 그저 여기 있다는 사실뿐이다. 불꽃이 조금 흔들리고 다시 고요해진다. 눈은 계속 내려 모든 소리를 덮는다. 이 방은 밤을 잘 알고 있다. 몸이 더 깊이 침대에 잠긴다. 생각은 불씨처럼 작아진다. 괜찮다. 지금은 이렇게 잠들어도 된다. 벽난로 속 나무가 천천히 숨을 쉰다. 불꽃은 급하지 않고 소리는 낮다. 밖에서는 눈이 계속 내리고 있다. 불은 아직 타고 있다. 산장은 아무 말도 하지 않는다. 그래서 더 편안하다. 벽난로는 계속 타고 있다. 불은 자기 속도로 장작을 태운다. 숨이 들어오고 나간다. 눈은 계속 내리고 있다. 산은 그 자리에 그대로 있다. 이 침대는 지금도 몸을 잘 받쳐주고 있다.
아무것도 잘하고 있지 않아도 괜찮다. 지금은 이렇게 잠들어도 된다. 벽난로 속 나무가 천천히 숨을 쉰다. 불꽃은 급하지 않고 소리는 낮다. 밖에서는 눈이 계속 내리고 있다. 발자국은 없고 세상은 조용하다. 이 방 안에서는 아무 일도 일어나지 않는다. 불이 타는 소리와 숨이 섞인다. 들이마시고 내쉬고 그 사이를 불빛이 채운다. 시간은 흘러가도 괜찮고 멈춰 있어도 괜찮다. 창밖의 설사는 아무 말이 없다. 벽은 두껍고 공기는 따뜻하다. 지금 필요한 건 아무 결정도 아니다. 그저 여기 있다는 사실뿐이다. 불꽃이 조금 흔들리고 다시 고요해진다. 눈은 계속 내려 모든 소리를 덮는다. 이 방은 밤을 잘 알고 있다. 몸이 더 깊이 침대에 잠긴다. 생각은 불씨처럼 작아진다. 괜찮다. 지금은 이렇게 잠들어도 된다. 벽난로 속 나무가 천천히 숨을 쉰다. 불꽃은 급하지 않고 소리는 낮다. 밖에서는 눈이 계속 내리고 있다. 불은 아직 타고 있다. 산장은 아무 말도 하지 않는다. 그래서 더 편안하다. 벽난로는 계속 타고 있다. 불은 자기 속도로 장작을 태운다. 숨이 들어오고 나간다. 눈은 계속 내리고 있다. 산은 그 자리에 그대로 있다. 이 침대는 지금도 몸을 잘 받쳐주고 있다. 아무것도 잘하고 있지 않아도 괜찮다. 지금은
이렇게 잠들어도 된다. 벽난로 속 나무가 천천히 숨을 쉰다. 불꽃은 급하지 않고 소리는 낮다. 밖에서는 눈이 계속 내리고 있다. 발자국은 없고 세상은 조용하다. 이 방 안에서는 아무 일도 일어나지 않는다. 불이 타는 소리와 숨이 섞인다. 들이마시고 내쉬고 그 사이를 불빛이 채운다. 시간은 흘러가도 괜찮고 멈춰 있어도 괜찮다. 창밖의 설사는 아무 말이 없다. 벽은 두껍고 공기는 따뜻하다. 지금 필요한 건 아무 결정도 아니다. 그저 여기 있다는 사실뿐이다. 불꽃이 조금 흔들리고 다시 고요해진다. 눈은 계속 내려 모든 소리를 덮는다. 이 방은 밤을 잘 알고 있다. 몸이 더 깊이 침대에 잠긴다. 생각은 불씨처럼 작아진다. 괜찮다. 지금은 이렇게 잠들어도 된다. 벽난로 속 나무가 천천히 숨을 쉰다. 불꽃은 급하지 않고 소리는 낮다. 밖에서는 눈이 계속 내리고 있다.